시작한다. 내가 그동안 갖지 못한 세상과 다시 마주친다. 날씨 툭 내려놓는다. 내일을 위해 오늘을 사는 거다. 오늘 하루 또 무사히 세상이라는 전쟁터에 고개 들어서 생존한다. 그게 오늘의 내일보다. 간다 세상 안에 간다. 오늘 난 나를 찾을 거다. 여러분 즐거우십니까? 즐거우신 분들 소리 한번 질러보세요. 날씨 툭 내려놓는다. 내일을 위해 오늘을 사는 거다. 오늘 하루 또 무사히 세상이라는 전쟁터에 불에 일어서 생존한다. 그게 오늘의 내일보다. 온다 사랑이 내게 온다. 내가 그토록 기다렸다. 오늘 하루 또 무사히 세상이라는 전쟁터에 불에 일어서 생존한다. 그게 오늘의 내일보다. 간다 세상 안에 간다. 나는 화끈한 남자다. 나는 화끈한 남자다. 나는 남자다. 대단하십니다. 네, 대단하십니다. 안녕하세요. 일단은 먼저 우리가 또 인사드리기 전에 희랑별님들 많이 오셨는데 뒤에 인사하시고 상주 관광객분들과 상주 시민들이 저 뒤에 많이 계시거든요. 네네네. 저분들에게 인사 한번 해주십시오. 상주 시민 여러분 반갑습니다. 가수 김희재입니다. 안녕하세요. 별님들 정리 잘 돼 있죠? 네네. 예, 정리 잘 되는 낮에는 이렇게 정리가 안 돼 있었습니다. 빈 자리에 그냥 빈 가방들이 쫙 놓여 있었고요. 그랬는데 이분들이 알아서 다 정리하셨습니다. 아 우리 희랑별은요 네. 정말 어딜 가도 항상 그러니. 매너 좋기로 유명하신 팬클럽이에요. 매너가 정말 좋으세요. 저는 이분들을 믿어 의심치 않습니다. 그쵸 희랑별? 감사합니다. 이번 축제는 네. 우리가 첫날에 오신 가수님을 마킹하시는 분이 한 분 계셨고 위원장님, 축제 추진위원장님. 네. 오늘 희재님은 누가 마킹할까를 했는데 그래도 우리 상주시에서 가장 좀 키도 크시고 잘생기신 분을 마킹했으면 좋겠다 해서 강영석 상주시장님을 아이고 담당 마크로 한번 모셔볼까요? 시장님 어디 계십니까? 예, 시장님. 예. 여러분 박수 한번. 희랑들 사랑해요. 자, 안녕하십니까. 아이고 우리 김희재 가수님 안녕하십니까. 상주 방문해 주셔서 정말 고맙습니다. 아 초대해 주셔서 감사합니다. 와. 김희재, 김희재, 김희재. 아이고 감사합니다. 초대해 주셔서 너무나 감사드립니다. 이렇게 훌륭한 축제를 오늘 또 추울까봐 여러분들 추우실까봐 이렇게 또 멋진 천막을 쳐주시고 이렇게 노력을 많이 해주셨어요. 다시 한번 박수 부탁드리겠습니다. 너무 감사합니다. 우리 김희재님 또 희랑들 정말 감사합니다. 제가 오늘 우리 희재님 정말 희랑들 정말 네. 멋진 분들이라 하는 것을 오늘 많이 느꼈어요. 전부 다 인물도 좋으시고 무엇보다도 매너가 좋으시고 그 다음에 더 좋은 것은 감빛, 꽃감빛 유니폼을 입고 왔습니다. 일의 매너가 좋습니다. 우리 이랑 그 앞에 곶감도 이렇게 많이 사주셨습니다. 못 산다 내가 진짜.
희재님, 우리 상주 시민들 모두 희랑별에 가입하려면 받아주실 수 있겠습니까? 언제든지 환영입니다. 언제든지 시장님부터 가입하이소. 그러겠습니다. 알겠습니다. 감사합니다. 아이고 너무너무 감사합니다. 우리 희랑별이 이렇게 또 팬클럽 색깔이 주황색이에요. 그렇습니다. 제가 예. 오늘 초대받고 너무 기분이 좋았던 거는 우리 희랑별 팬 색깔이 공교롭게도 주황색인데 꽃감 축제에 딱 맞는 가수를 초대해 주셔가지고 상주에 진심으로 감사를 드립니다. 제가. 앞으로 상주 곡감 축제에 여러분들은 매일 오셔야 됩니다. 그러면은 저도 매해 올 수 있습니까, 시장님? 아, 그럼요. 꼭 와주시기를 부탁드리겠습니다. 언제든지 초대해 주시면 달려오겠습니다. 감사합니다. 네, 시장님 앞에 보시면 아시겠지만 앞에 팬클럽에서 촬영을 많이 하고 있습니다. 이분들이 다 촬영하신 걸 편집해가지고 유튜브에 짤로 다 올리거든요. 그러면 이제 희재님 무대 나왔을 때 시장님 함께 나오셔가지고 희재님 음악에 맞춰가지고 막 짤이 계속 다닐 겁니다. 엄청 유명해지죠. 희재님, 근데 이거 지극히 개인적인 이야기일 수도 있는데요. 네네. 오늘 여기 회원 중에 네. 제 초등학교 첫사랑 친구가 와 있는데 희랑별이래요. 초등학교 첫사랑 친구? 저는 그 친구를 아직도 첫사랑이라고 생각하고 있는데 첫사랑을 빼앗겼습니다, 희재님에게. 아 진짜로요? 어디 계신데요? 니송지 어디 계세요, 니송지? 여기 계시네. 아니 시장님의 첫사랑이세요? 아니 이게 어떻게 된 거야? 쌍방으로 첫사랑인 거야? 아니면 혼자서 제가 짝사랑이었습니다. 짝사랑하셨구나. 잠깐 이리로 나와 보세요 그러면. 얼굴 깝니다. 아니 이것도 인연이잖아요. 우리가 상주에 와서 상주 시장님의 첫사랑이 계신데 그게 또 우리 팬클럽이야. 이게 웬일이야. 조심히 나오세요. 조심히. 어머 조심. 근데 첫사랑보다 제가 더 반가우신가 봐요. 관심이 없어. 이쪽으로 가면 제가 짝사랑이라 하는 거 여러분 보이시죠? 친구야 하고 필요 없습니다. 지금 친구야, 나의 사랑을 희재님에게 다 보낸다. 희재님 끝없이 사랑해 주시기 바랍니다. 아니 그동안 연락을 하고 지내셨던 거예요 두 분이? 연락 아무리 해도 연락 안 오더라고요. 아 우리 시장님의 아주 애타는 짝사랑이셨네요. 근데 이렇게 또 시장님 덕분에 제가 또 상주에 오게 됐고 희랑님도 상주에 와서 또 특별히 시장님의 첫사랑이라 김희재 이렇게 가까이서 보게 됐고 소감이 어떠십니까? 어떡해? 아니 덕질 5년 만에 이게 무슨 행운이야? 덕질 5년 만에 이게 무슨 행운이야 하고 막 눈물을 아니 이쪽을 좀 보시면 안 돼요? 제가 오셔달라고 부탁을 내려가. 아 저를 또 초대해달라고 시장님께 부탁을 드렸군요. 이게 이렇게 첫사랑의 파워가 이렇게 센 거예요 여러분. 작년에 친구를 만났는데 우리 김희재님하고 희랑별 꼭 좀 초청해 달라고 저한테 이야기했습니다. 제가 누구 부탁 안 듣는 사람인데 친구 부탁하면 들었어요. 우리 희랑별 박수! 이렇게 나오셨는데 핸드폰 가지고 오셨어요. 사진 한번 찍어야죠. 야. 시장님이 핸드폰이 있으시네. 인증샷 하시는 거예요 그러면? 그러면 시장님 첫사랑에 찍어가지고 이제 여기 첫사랑이고 지금 현재 사랑은 저니까 이제 뺏겼어요 저한테. 저 찍어가지고 하나 둘 셋. 너무 가까이 찍으시는 거 아닙니까? 아니 가수님만 찍었어요. 반은 날렸어, 반 날렸어. 세 분 같이 찍으셔야 되는 거 아니에요? 제가 아니 제 폰으로 찍으면 제가 이거 버려버리는데. 정신이 한 개도 없네. 아 이쪽으로 자 보시면 여기 되네. 앞에 이쪽으로 보시면 되네. 하나 둘 셋. 끝났어요. 이제 빨리 끝내요. 네 이랑이 감사합니다. 건강하세요. 네, 우리 상주 새해 복 많이 시민들도 받으세요. 김희재님과 희랑별 여러분을 영원히 사랑하겠습니다. 감사합니다. 시장님 감사합니다. 야.
초대해 주셔서 감사합니다. 강영석 상주시장님께서 김희재님을 완벽하게 마킹을 해주셨네요. 박수 한번 부탁드리겠습니다. 자, 지금부터는 가수님과 함께 뜨끈뜨끈하게 공부를 떼면서 즐거운 시간 가져주십시오. 아유 감사합니다. 여러분 다시 한번 정식으로 인사 올리겠습니다. 반갑습니다. 김희재 왔습니다. 안녕하세요. 오늘 상주 오면서 너무너무 설렜습니다. 왜냐면 상주 시민 여러분 저 처음 보시죠? 네, TV에서는 보셨는데 제가 상주를 처음 온 것 같습니다. 시장님, 제가 상주에 이번에 처음 왔습니다. 처음. 그렇게 김희재를 사랑한다고 해놓고 이게 어떻게 된 일입니까? 앞으로 좀 자주 불러주세요. 예, 감사합니다. 상주 시민 여러분, 앞으로 김희재가 더 자주 찾아뵙겠습니다. 오늘 즐거운 시간 보내세요. 감사합니다. 다음 곡 김희재가 정통 트롯 한 곡 갖고 왔습니다. 여기 어머니 아버님 많이 계신 것 같아가지고 우리 어머니 아버님 좀 흥겹게 즐겨주시라고 김희재 노래 중에 정든 사람아 라는 정통 트롯이 한 곡 있습니다. 이 노래 우리 희랑별 알면 같이 불러주시고요. 큰 소리로 함께 박수 치면서 즐겨주시길 바라겠습니다. 정든 사람아 보내드리겠습니다. 지나간 옛사랑을 그리워하며 나 홀로 눈물 짓는다. 진정은 사랑했던 그 사람을 잡지도 못했다. 지나간 옛사랑을 그리워하며 나 몰래 눈물 훔친다. 진정으로 사랑했던 그 사랑을 잡지도 못했다. 감사합니다. 여러분 즐거우세요? 네, 제가 그 어느 공연장들 많이 가서 즐거우세요라는 말씀을 많이 여쭤보는데 오늘 여러분들 진짜 즐거워 보이셔서 제가 무대에서 노래하면서 이렇게 새해에 제가 처음으로 행사를 야외에서 하는 거거든요. 근데 여기 계신 여러분들이 이렇게 재밌게 즐겨주시니까 올해 김희재가 술술 잘 풀릴 것 같은 막 생각이 듭니다. 상주 시민 여러분들이 너무 뜨겁게 맞아주셔서 김희재가 올해 대박 날 것 같은 기분이 듭니다. 여러분이 이렇게 즐겨주시니까 상주 곡감 축제가 초대박이 날 것 같습니다. 진짜 대박 나면 우야입니까? 그런 마음을 담아가지고 김희재가요 요즘에 열심히 활동하고 있는 신곡을 벌써 알고 계세요. 어머니 우야노라고
그렇습니다. 김희재가 열심히 요즘 부르고 있는데요. 우야노라는 노래를 열심히 부르고 있습니다. 제목이 뭐라고요? 상주 시민 여러분, 우야노 제목이 뭐라고요? 자, 상주 곡감 축제 대박 나서 하면 여러분들이 우야노 한번 외쳐주세요. 상주 곡감 축제 대박 나서 갑시다. 자, 박수 청해. 사랑에 빠졌어 당신 생각에 웃고 울다가 하루에 갇혀물어가죠 We are no 어떡하나요 당신이 책임져서 내가 사랑한 오직 한 사람 당신만 보이죠 사랑은 아픈 거라고 그렇게 말을 하지만 이미 사랑해버린 걸 난 어떻게 알아요 우연 너 운명처럼 내 가슴에 다가온 사람 우연 너 내 사랑을 우연한 촉대로 우연 너 박수. 우연 너 어떡하나요 당신이 책임져서 내가 사랑한 오직 한 사람 당신만 보이죠 사랑은 아픈 거라고 그렇게 말을 하지만 이미 사랑해버린 걸 난 어떻게 알아요 우연 너 운명처럼 내 가슴에 다가온 사람 우연 너 내 사랑을 우연한 촉대로 다 같이 우야노. 우연 너 운명처럼 내 가슴에 다가온 사람 한 번 더. 우연 너 내 사랑을 우연한 촉대로 우연한 촉대로 우연 너 우연 너 감사합니다. 감사합니다. 김희재의 우야노 신곡이었습니다. 올해도 열심히 활동할 테니까 많은 사랑 부탁드립니다. 좋습니다. 이제 분위기를 조금 더 뜨겁게 달궈봐야 될 시간인 것 같아요. 예, 잘생겼어요. 좀 이렇게 비교적 가까이 잘 보이시죠? 네, 김희재가 요즘에 미모에 물이 좀 오른 것 같아요. 네? 섹시해요? 멋있어요? 네. 에? 터프해요, 제가. 예, 제가 좀 박력이 있어요. 네? 뭐라고요? 몰라, 못 알아듣겠어. 아무쪼록 즐거워 보이시니까 참 다행입니다. 예뻐요? 예, 예뻐요. 우리 어머님들이 보시기에는 김희재가 그렇게 예뻐 보인대요. 어딜 가나
약간 내 새끼처럼 생각하시고 아이고 우리 이제 이쁘다 막 이렇게 하시는 분들 많으신데 올해 여러분들 사랑받아서 더 열심히 활동하도록 하겠습니다. 자, 다음 곡 김희재가 어머니 아버님 박수 한번 치고 노시라고 댄스곡 하나 가지고 왔거든요. 예, 머리 위로 손 한번 들어보세요. 자, 박수 한번 쳐보세요. 박수 3번 시작! 저기 뒤에는 안 하시네. 다 보고 있는데. 자, 다시 한번 박수 3번 시작! 좋습니다. 같이 한번 놀아주시길 부탁드리면서 김희재 노래 중에 사랑아 제발 들려드리겠습니다. 감사합니다. 밖으로 나가는 음악 소리 쭉 올려주세요. 사랑아 제발 내가 쓸 수 있게 도와줘 나를 너 없이 또 견딜 수 있게 놀아봅시다. 사랑 때문에 내가 온다 가슴이 아팠어 밤이 되면 더욱 그리워서 더 그래 이별하는 감기처럼 온새도 나나봐 보고파서 병이 심해져 약을 먹어도 안돼 병원에 가도 안돼 온몸의 사랑이 왜 이리도 감동이야 사랑아 제발 내가 쓸 수 있게 도와줘 나를 너 없이 또 내가 견딜 수 있게 사랑아 제발 내가 쓸 수 있게 도와줘 나를 너 없이 또 살 수 있게 다 같이 머리 위로 박수! 잘한다 소리 하나 한번 질러보세요. 약을 먹어도 안돼 병원에 가도 안돼 온몸의 사랑이 왜 이리도 감동이야 사랑아 제발 내가 쓸 수 있게 도와줘 나를 너 없이 또 내가 견딜 수 있게 사랑아 제발 내가 쓸 수 있게 도와줘 나를 너 없이 또 살 수 있게 사랑아 제발 내가 쓸 수 있게 도와줘 나를 너 없이 또 살 수 있게 여러분 감사합니다. 감사합니다. 네, 뭐라고요? 뭐라고요? 박자에 맞춰서 앵콜 시작! 야, 진짜 생각지도 못했는데 앵콜을 외쳐주셔가지고 진심으로 감사드립니다. 앵콜이에요? 노래 더 부를까요? 여러분들 시간 괜찮으세요? 오늘 김희재 만나니까 반가우시죠? 네, 실물로 보니까 훨씬 실물이 낫지요? 더 막 조망만 하지요? 앞으로 김희재 오늘 상주에서 만났는데요. 어딜 가나 혹시라도 우리가 마주치면 그때 우리 상주에서 만났는데 하고 저한테 반갑게 인사해 주시길 바랍니다. 그럼 저도 어머니 아버님께 더 친근하게 다가가서 같이 사진도 찍고 이렇게 할게요.
아는 척 많이 해주세요. 그리고 우리 희랑별 오늘도 많이 와주셔서 저를 아주 든든히 밝혀주셔서 너무너무 감사드립니다. 상주 시민 여러분, 여러분들께 소개해 올리겠습니다. 전국적으로 김희재를 너무너무 사랑해서 오늘 새해가 되자마자 또 상주에 맛있는 곶감을 사러 그리고 곶감 축제를 함께 즐기러 와주신 김희재와 희랑별 팬클럽을 여러분들께 소개하겠습니다. 박수 한번 부탁드리겠습니다. 희랑별 감사합니다. 희랑별 진짜 감사합니다. 오늘 희랑별 중에서 상주 저 보려고 제일 멀리서 오신 분 알래스카에서 또 오셨어요. 어? 그때 돌아가셨다가 또 알래스카에서 다시 오셨어. 제가 그때 CD 드렸잖아요. 예, 그거 잘 가지고 계세요. 알래스카 희랑님 잠깐 나와보세요. 또 있어요. 또 나 김희재 보려고 멀리서 왔어. 어디서 오셨어요? 어? 어디? 중국? 중국에서 오셨어요? 희랑님 나오라고 하지도 않았는데 막 나오시고. 어? 중국에서 비행기 타고 오셨어요. 일로 올라오세요. 올라오세요. 자, 알래스카 희랑님 올라오세요. 저기 CD 좀 주세요. 자, 어디서 오신 누구신지 우리 상주 시민 여러분들과 희랑별 분들께 소개 한번 부탁드립니다. 알래스카에서 온 이름을 대라고요? 알래스카에서 온 희랑별입니다. 네. 알래스카에서 오신 거 맞아요? 알라스카에서 온 이런 거 같은데? 알래스카에서 오셨어요? 아, 거기서는 알라스카라고 그런답니다. 자, 그러면 희랑님은 어디서 오셨어요? 저는 연변 중국에서 왔어요. 네, 비행기 타고 왔어요. 이제님 너무 보고 싶어서. 상주 시민 여러분, 김희재가 이 정도의 인기입니다. 박수 한 번만 쳐주세요. 이제는 막 전국구를 넘어가지고 저기 세계로 뻗어나가고 있어요. 이게 오늘 상주 시민 여러분들의 덕분인 것 같습니다. 제가 여기 안 왔으면 어떻게 이렇게 먼 곳에서 오신 희랑별을 만났겠어요? 이분들께 다시 한번 박수 한번 쳐주세요. 진짜요. 그러면은 우리가 CD가 도착하는 동안 김희재의 매력을 딱 한 가지만, 희랑님 그때 한 가지만 얘기하라 그랬는데 몇 개 얘기하죠? 3개 얘기하셨지? 많이 얘기했지? 딱 한 가지만. 또 3가지 하실 거예요? 예. 잠깐만, 시작. 너무 잘생기고 노래도 잘하고 춤도 너무 잘 추고 너무 매력적이에요. 희랑님 또 3가지만 얘기한다면 4가지 얘기했잖아 지금. 우리 글로벌 가수님, 글로벌 가수님. 자. 아, 멋집니다. 요와 도착했습니다, 이제. 섹시해요. 알라스카! 아니, 희랑님이 더 섹시하다. 나한테 눈을 섹시해요. 자, CD가 도착했다고 합니다. 아, 하나는 사인해 주시고요. 네, 여기 사인이 되어 있어서 사인이 하나가 안 돼 있네요. 등판 좀 빌려주세요. 여기서 들고 하시면 돼요. 네. 사인을 가수님이 직접 하시는 모습 영상에 다 담고 있습니다. 이런 화면은 담기가 힘듭니다, 사실. 그죠? 부럽대요. 부러우면은 알래스카 가서 사시고 여기를 가서 사세요. 그럼 돼요. 감사합니다. 우리 사진 한번 찍을까요? 네. 두 분 다. 네. 너무 감사합니다. 우리 혹시 앞에서 핸드폰 가지고 오셨어요? 그럼 앞에 찍고 계신데요. 우리 찍어서 꼭 희랑님들께 공유 좀 부탁드리겠습니다. 따로 찍을까요? 같이 찍을까요? 따로 찍어요. 알겠습니다. 자, 앞에 카메라 보시고 하나, 둘, 셋. 네, 좋습니다. 그 다음에 또 핸드폰을 굳이 가지고 나오셨어? 자, 이 배경화면은 누구예요, 근데? 이 배경화면이 아주 멋있는 남자가 있는데 제가 아니네. 어? 아들이에요? 아들이 배우같이 생겼어요.
자, 하나, 둘, 셋. 감사합니다. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 감사합니다. 두 분께 박수 한번 부탁드리겠습니다. 감사합니다. 아유, 너무너무 감사합니다. 저 이제 또 콘서트를 하는데 그거 보고 싶어서 오셨다고 하네요. 너무너무 감사합니다. 우리 희랑별도 한 분 한 분 다 이렇게 찍어드리고 싶지만 또 네? 어제 왔어요. 네, 어쩌라고요? 네? 단체 사진 찍자고. 단체 사진 찍자고. 상주 시민 여러분, 저하고 사진 한번 찍으시겠습니까? 괜찮으세요? 자, 우리 매니저님 사진 하나 한번 찍어주세요. 올해 저의 첫 행사인데요. 여기서 단체 사진 찍는 것도 굉장히 의미가 있을 것 같아요. 그죠? 세상에서 가장 예쁜 포즈 하시고요. 하나, 둘, 셋 하면 상주 곶감축제 화이팅 하는 거예요. 하나, 둘, 셋. 상주 곶감축제 화이팅! 네, 감사합니다. 아, 앵콜하러 올라와가지고 아주 사진 찍고 아주 행복했습니다. 이제 여러분 마지막 곡 한 곡 더 여러분들께 들려드리고 인사드릴 텐데요. 2025년 새해가 밝았습니다. 어머니 아버니 가장 중요한 게 뭐예요? 인생을 살다 보면 가장 중요한 게 뭐예요? 에? 아니요. 김희재라고 하는데 우리 팬클럽이 김희재가 제일 중요한 게 아니고요. 여러분들의 건강이 제일 중요합니다. 맞죠? 네, 꽃감 많이 드시고 꼭 건강 챙기시길 바라겠습니다. 그리고 내년에 또 내후년에 기회가 되면 김희재가 또 인사드리러 상주에 오겠습니다. 그때 꼭 다시 봬요. 같이 한번 놀아주세요. 꽃을 든 남자 들려드리고 인사드리겠습니다. 감사합니다. 두 손에 박수. 어머니 아버님 같이 즐기세요. 손머리 위로. 외로운 가슴에 꽃씨를 뿌려요.
콘서트였습니다. 고맙습니다. 네.